อยู่เต็มสภา แต่บ่เกยมาประชุมครบองค์เลย มีป้อแม่อยู่ตี้บ้าน แต่บ่เกยปรนนิบัติท่านเลย ยิ่งเดือนสิงหาเป๋นเดือนแม่ ท่านคิดจะไปหาแม่หรือทำบุญหาแม่แล้วหรือยัง มีอำนาจอยู่เต็มมือ แต่บ่กล้าตัดสินใจ๋ทำอะหยังเลย มีภรรยาตี้แสนดี สามีตี้แสนน่าฮัก แต่บ่เกยแบ่งเวลาหื้อกั๋นและกั๋นเลย บางท่านก็ได้อยู่ตวยกั๋น บางท่านก็บ่ได้อยู่ตวยกั๋น บางท่านก็แยกกั๋นอยู่ เพื่อลูก เพื่อกิจก๋าน เพื่ออนาคตของลูก เพื่อเป๋นก๋ำลังใจ๋หื้อลูก ไปถามป้อเธอลอ ไปถามแม่เธอลอ นี่ มีลูกสาวลูกบ่าวตี้แสนน่าฮัก แต่ป้อแม่บางท่านบางคนบ่เกยโอบออบโอบกอดลูกเลย ทั้งนิดทั้งหน่อย ทั้งนักทั้งน้อย มีพระไตรปิฎกอยู่เต็มตู้ บ่เกยเปิดเอาออกมาศึกษาเลย บางวัดเปิ้นบ่มี เปิ้นก็ใค่ได้ บางวัดได้แล้ว อย่างอาตมาภาพก็ได้ฮับจากญาติโยม โดยเฉพาะโยมปี้ก็เอามาศึกษาอ่านไปเรื่อยๆ นะ มีวัดอยู่แทบทุกหมู่บ้าน ตำบล อำเภอ จังหวัด แต่ศีลธรรมของสังคมแย่ลงทุกวันทุกวัน เท็จจริงหรือไม่ มีรองเท้าเป๋นพันๆ กู้ แต่ใส่จริงวันละคู่ละคู่เท่านั้น มีปี้น้องนับ 5 คน 10 คน แตกสามัคคีกั๋นทุกคนนะ มีฝีมือ มีมือมีเท้าครบสมบูรณ์ แต่บ่เกยลงแรงทำอะหยังเลย เหยียบขี้ไก่บ่ฟอ ทอดไข่ก็บ่จ้าง ต๋ำน้ำพริกก็บ่เป๋น ซอยผักหักไม้ก็บ่คล่องเลยนะ ทอดไข่ดาวก็บ่จ้าง ลวกไข่ก็บ่จ้าง ลวกไข่ ต้มไข่ ไข่ยางบ่าตูม ไข่ยาง ไข่แข็งก็ทำบ่ได้เลย มีหูมีต๋าอยู่สองข้าง แต่บ่เกยฟังธรรมะเลย ฟังพ่อง ฟังผ่าน ฟังกบ ฟังเก็บ ฟังหาเรื่อง ฟังได้เรื่อง ฟังฮู้เรื่อง ก็แล้วแต่ มีต๋าอยู่สองข้าง แต่บ่เกยผ่อหาสิ่งตี้ดีเลย ผ่ออี่ตั๋วนั้นลอ ผ่อบ่าตั๋วนี้ลอ นี่ เป๋นจะนี้ เป๋นจะนั้น มันรวยก่ะ มันไปกู้เปิ้นมาเนี่ย มันได้รวยก่ะ มันได้ผัวรวย สุมาเต๊อะ มันได้รวยก่ะ มันได้เมียรวยลอ อย่างว่าหื้อเปิ้น บุ้ยปากไว้หื้อเปิ้น ประเภทกึ้มงึ้มดื่มในน้ำบ่ไหลเจี้ยวปื้น นิสัยแจ๊ะ อู้บ่เลาะเพาะแพะ นิสัยดี มีเท้าหรือตี๋นอยู่สองข้าง บ่เกยเดินเข้าหาโอกาสตี้ดีๆ เลยนะ สุดท้ายมีปัญญาอยู่กับตั๋ว แต่กลับใจ๊อารมณ์เป๋นใหญ่นะ จึงนำมาเสนอหื้อญาติโยมสาธุชนได้ฟัง เป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋ญาติโยมสาธุชน ท่านผู้ฟังตังหลาย จ๊างต๋ายตึงตั๋ว ใบบัวมาปิด มันตึงบ่มิด แม้นหัวแม้นหาง ทำสิ่งใดไว้ ป้ายจ้าง ป้ายมาจ้างจ้างจ้างจ๋าง เหมือนติดหนตาง เตียวต่อบ่ได้ ความชั่วนั้นหนา อย่าเข้ามาใก้ จั้งปาเป๋นภัยเดือดฮ้อน แม้ใผบ่หันมันจั้งสะต๊อน เอาโต้ษมาค้อนกำลูน จุดไฟเอาลุก เป๋นควันขึ้นหมุน ใผจักไปฮูน หื้อห่อมันได้กุ้ม ยามมีหน้าต๋า คนปากั๋นอุ้มลุ่ม มากหมู่จาวจุมเปื้อนพ้อง ยามเฮาเสียนั้นเสีย บ่เหลือปี้ บ่เหลือน้อง บ่เหลือปี้พ้องน้องป๋าย คนเกยเกี่ยวข้องร่วมแฮง ใผตึงบ่มัก จักมาเผื่อแผ่ เผื่อแฝง เบื่อก้ายระแวง ปันกั๋นไปทั่วหน้า เกยได้เป๋นขุน เมื่อลูนเป๋นข้า มันเถิงเวลาต้องฮับ จ๊างต๋ายตึงตั๋ว ใบบัวก็กับ ปิดมิดบ่ได้ฉันใด ยามเฮายากตุ๊กข์ เขาก็หนีห่างไก๋ มันตึงเป๋นไปอย่างอี้แต๊เจ้า อย่างอี้แต๊เจ้า อยากจักสวดมนต์ท่องบนปฏิบัติ เถิงบ่ได้ไปวัด แออัดน่ากลัว ฟุ้งซ่านสงบมันอยู่ตี้ตั๋ว ถ้าใจ๋ขุ่นมัว ใผจ้วยบ่ได้ ไหว้พระสวดมนต์ นั่งกรรมฐาน ตี้ห้องพระนั้นไส้ ก๋ำหนดตางในอย่าฟุ้ง ถ้ายุงมันหลาย หื้อนั่งในมุ้ง มันจักบ่ยุ่งนอนนาย ถ้านั่งในวัด คนมันมีหลาย กึ๊ดว่าสำบาย กึ๊ดใหม่ได้เจ้า วัดบ่ได้ห้าม หื้อใผเข้ามาเข้า โควิดบ่เบาต๋อนนี้ ญาติโยมสาธุชน อันนี้เอามาอู้สาธกยกหื้อญาติโยมฟังเน่อ วันนี้ก็เป๋นวันตี้เฮาต้านตังหลายได้สะดุ้งตื่นมืนต๋า ได้ทำภาระหน้าตี้ของแต่ละคนแต่ละท่านเป๋นลำดับมา ค่ำแลงวันนี้เป๋นจาใดพ่อง กิ๋นข้าวน้ำจ้ำข้าวแลงอย่างใด อาตมาภาพก็จะได้อู้เรื่องอาหาร เป๋นกำกล่าวตี้บัณฑิตชนท่านส่งมาหื้อเปื้อเผยแผ่ เปิ้นบอกว่า ยำป๋าจ่อมดองเป๋นของเมืองแต๊ จักมากล่าวแก้หื้อแน่หันใส ป๋าจ่อมดองไว้หลายเดือนมีไหน เกียมหอมจักไข่ซอยไว้ลงหั้น พริกแด่บ่าเขือ เมื่อยามอยากกั้นกิ๋นกับข้าวมันดีล้ำ ยังดีกว่าเขากิ๋นข้าวกับน้ำ ตุ๊กข์ยากกืนกล้ำจ๋ำตน จ๋ำทน ป๋าจ่อมเมืองนี้บ่มีใผสน จับใส่ลังคนเอาไว้กับส้ม จะกิ๋นนั้นบ่ต้องรอมันล่ม หื้อแอดังดม ผ่อเต๊อะ ถ้ากลิ่นมันเหม็นเป๋นน้ำแหลวเพอะ ขี้เคอะ กลิ่นมันบ่ดี ป๋าจ่อมโอนั้นมันต้องผ่อสี แหลวดำจ้างคุย ลุต๊องลุไส้ ถ้าตั๋วจะมันเหลือง เทียบเคียงดูได้ ยำใส่จักไข่จัดเหมาะ จี่ป๋าสะเด็ด เสร็จแล้วก็มาเปาะ มาเปาะกระเพาะเต๋มแน่นอิ่มดี จั้งใส่มันไว้ เก็บได้หลายปี๋ อาหารคนอาหารเมืองมีศักดิ์ศรีเน่อเจ้า กำกิ๋นเมืองเฮาเขาตึงจ้างเยียะบ่ดี ลืมละของเก่าปางหลัง ตึงดูกตึงจิ๊น กิ๋นมึดกิ๋นหมดตึงหนัง ว่ากิ๋นจิ๊นยังกิ๋นหนังเข้าเสี้ยง ซื้อจิ๊นมากิ๋นบ่หื้อหมดเกลี้ยง ยังเอามาเรียงตากไว้ ดังไฟถ่านหลัว สานขัวแต๊ะไม้ ย่างจิ๊นหื้อได้กิ๋นเมิน เก็บใส่ในซ้าได้นานเหลือเกิน นึกใจ๋ใค่เพลินมาซ้ำกิ๋นเล่น เอามาตุ๊บต๋ำจ๋นงามเป๋นเส้น หันจิ๊นและเอ็นถี่ยับ ต๋ำพริกหอมเกลือ กี่แก่นหื้อนับ สำหรับจิ๊นซำของลำ ใส่จิ๊นตุ๊บแล้วพร้อมเครื่องตี้ต๋ำ บางถิ่นเรียกยำซำพริกบ้านข้า บ่าขูดจักไคใส่ลงเต๊อะล่า ข่าหนุ่มเอามาซอยไว้ ผักป้อมใบหอม พร้อมเอามาใจ๊ ใส่ลงตึงได้รสดี หื้อจิมผอดจิ๊น ปิ้นดูผ่อสี เอ็นจิ๊นจักมีสีจ๋างยามต้ม ซำจิ๊นนี้นาเขาบ่ใส่ส้ม กำกิ๋นนิยมเมินแล้ว จิ๊นเปื่อยแล้วบ่ อย่ารอร่างแค้ว บอกหื้อน้องแก้วรีบทำ กระเทียมเกียมไว้ หื้อได้เอาต๋ำ จ่าวมันเป๋นกำ จ่าวมันเป๋นกำ ลำดีใค่ให้ ลำดีใค่ให้ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้คือเป๋นนิทัศนะอุทาหรณ์ กำสอนของบัณฑิตเรื่องอาหารก๋านกิ๋น ปื๊นบ้านล้านนา เฮาก็ฟังกั๋นไปเน่อ เป๋นอาหารใจ๋ ต้านสาธุชนได้ยินได้ฟังทุกวันนะ ถือว่าทุกคนทุกท่านได้นำไปเป๋นอาหารใจ๋ตวยเนาะ เมื่อวันเฮาเครียดเฮาเคร่งตรงนั้นตรงนี้มา ก็เมื่อคืนก็ฟังน้ำธรรมกำสอนก่อนจะหลับจะนอน ค่ำคืนวันนี้เป๋นค่ำคืนวันจันทร์ต้นสัปดาห์เนาะ เป๋นต้นสัปดาห์ ก็ทำก๋านทำงานอันใดก็ทำอย่างต่อเนื่อง จุจอดลอดเถิง มาเถิงเดือนสิงหาแล้ว เดือนตี้ 8 เนาะ 8 สิงหา เนี่ย บ่เมินก็จะได้เข้าไปก๋างปี๋แล้ว เอา ก๋างปี๋ป๋ายแล้วเนาะ เพราะฉะนั้นค่ำคืนวันนี้ก็จะได้อู้เรื่องของอุภัตโตภัตตชาดก เสียตึงขึ้นตึงล่องนะ ในอุภัตโตภัตตกชาดก ขุททกนิกาย ธรรมบทภาคตี้ 1 กล่าวเรื่องพระเทวทัต พุทธเจ้าปรารภพระเทวทัตเสื่อมจากประโยชน์ถึงสองด้าน ด้านลาภสักการะและด้านบรรลุธรรม ความย่อกล่าวเอาไว้ว่า เมื่อพุทธเจ้าเสด็จประทับอยู่ตี้วัดเวฬุวัน เมืองราชคฤห์ ตุ๊เจ้าตังหลายโจทนากั๋นตี้โรงธรรมสภาว่า ฟืนเผาศพตี้ไฟไหม้ตึงสองข้าง ซ้ำตรงก๋างยังเปื้อนคูถ ใจ๊ประโยชน์เป๋นฟืนในป่าก็บ่ได้ ใจ๊ประโยชน์ฟืนหลัวๆ เนาะ ใจ๊ประโยชน์เป๋นฟืนในบ้านก็บ่ได้ฉันใด ท่านเทวทัตก็ฉันนั้นเหมือนกั๋น บวชในพระศาสนา ซึ่งสามารถจะนำป๊นตุ๊กข์หื้อหันป่านนี้แล้ว ยังคลาดไกลจากประโยชน์ตึงสองอย่าง คือเสื่อมถอยจากประโยชน์ของคฤหัสถ์ และบ่สามารถทำประโยชน์แห่งความเป๋นสมณะหื้อบริบูรณ์ได้ สมเด็จพระบรมศาสดาเสด็จมาตี้โฮงธรรมสภาสถานตี้เตสน์ ทรงปรารภเรื่อง โจทนากั๋นว่า บ่ใจ้เฉพาะจาตินี้เต้านั้นน่ะ ท่านตังหลายเหย ท่านพระเทวทัตเนี่ยเสื่อมจากประโยชน์ตึงสอง แม้ในชาติปางก่อนก็เสื่อมเหมือนกั๋น ดังนี้แล้วจึงตรัสว่า กาละล่วงเมินมาแล้ว ครั้งพระเจ้าพรหมทัตเสวยราชสมบัติ ณ เมืองปาราณสี พระโพธิสัตว์เสด็จอุบัติเป๋นรุกขเทวดา เป๋นรุกขเทวดา ครั้งพวกพรานเบ็ดอาศัยอยู่ร่วมกั๋นในหมู่บ้านแห่งนึ่ง ต่อมาพรานเบ็ดคนนึ่งพร้อมกับลูกบ่าวนำเบ็ดไปตกป๋าตี้บึงใหญ่ ซึ่งเป๋นตี้ตกป๋าต๋ามปกติของจาวบ้าน เบ็ดของเขาไปเกี่ยวกับตอไม้ในน้ำ เขาบ่สามารถจะดึงขึ้นมาได้ จึงกึ๊ดว่า เอ๊ะ เบ็ดเฮาติดป๋าตั๋วใหญ่ก้าหา ดึงไว้เฉยๆ พร้อมกั๋นนั้นก็เกิดความกั๋วว่า ถ้าเปื้อนบ้านฮู้เรื่องก็ ตี้ต๋นตกป๋าได้ตั๋วใหญ่ก็จะปากั๋นมาขอจิ๊นป๋าแถมเมาะ จะต้องแบ่งหื้อเขาแถมแล้วนะ ด้วยความหันแก่ตั๋วเขาจึงส่งลูกบ่าวปิ๊กไปบ้านบอกหื้อภรรยา หรือแม่ศรีเรือนของว่า เออ ป้อตกป๋าตั๋วใหญ่ได้แม่เอ๋ย ได้หื้อไปไล่ผิดกับจาวบ้านนี่นะแม่เอ๋ย ผิดเปื้ออะหยังอะลูก ผิดเปื้อจะบ่หื้อเขามาลู่จิ๊นป๋าจากป้อจ่อมเบ็ดได้เนาะ ลูกจายก็รีบไปปิ๊กไปบอกหื้อแม่ ต๋ามเมื่อส่งลูกบ่าวไปแล้ว เขาก็ลองดึงสายเบ็ดขึ้นแถมครั้งนึ่ง แต่ก็ดึงบ่ขึ้นเหมือนเดิม กึ๊ดว่าคงเป๋นป๋าตั๋วใหญ่แน่ จึงดึงแรงขึ้นไปก็กั๋วสายเบ็ดจะขาด ด้วยความอยากจะฮู้ว่าป๋าตั๋วใหญ่ขนาดไหน เขาจึงถอดเสื้อผ้ากองไว้ตี้ฮิมบึงแล้วกระโดดลงไปในน้ำ บังเอิญไปโดนตอเข้าเต๋มหน้าเต๋มต๋าจ๋นต๋าแตกตึงสองข้าง หมายความว่าต๋าบอดไม้แตงตั้งต๋าเนาะ เขาได้รีบได้รับความเจ็บปวดมาก รีบขึ้นมา ใจ๊มืออุ้มต๋าไว้แล้วเดินสะเปะสะปะไปหากองผ้า แต่ผ้าก็หายไปเสียแล้ว ด้วยถูกขโมยลักไป เขาเดินสะเปะสะปะไปรอบๆ ฝ่ายภรรยาของเขาเมื่อลูกบ่าวมาก็หันดีตวย จึงนำใบต๋าลแห้งมาทัดไว้ตี้หูข้างนึ่ง ทาต๋าข้างนึ่ง แล้วเขม่าหม้ออุ้มลูกหมาตั๋วนึ่งไปต๋ามบ้านเปื้อน เพื่อหื้อเขาเข้าใจ๋ว่านางเป๋นบ้า พอได้โต้เถียงว่าบ่ได้เป๋นแล้วจะได้ทะเลาะกั๋น แม่ญิงบ้านหันนางเข้าก็ถามว่านางเป๋นบ้าไปแล้วกา นางก็ตอบว่า บ่ได้เป๋น เปื้อบ่ได้ทำอะหยัง เถิงได้ไปแต่งตั๋วแบบนี้ จึงแต่งเถียงทะเลาะกั๋น จากนั้นนางก็ไปฟ้องผู้นำหมู่บ้าน กล่าวหาเปื้อนบ้านว่าดูหมิ่นนางว่าเป๋นบ้า นางไปหื้อไปจับมาปรับทั่วหมู่บ้าน จึงไปตวยหาแม่ญิงนั้นมา แต่เมื่อไต่สวนแล้วปรากฏว่าญิงนั้นบ่ผิด แต่นางผิดเอง จึงไปแต่งตั๋วอย่างนั้น จึงบังคับหื้อนางเป๋นคนจ่ายค่าสินไหมหื้อเปื้อนบ้าน รุกขเทวดาทราบเรื่องตึงหมด ทั้งความเสียหายทั้งฝ่ายบ้านฝ่ายสามีภรรยา จึงปรากฏอยู่ในระหว่างต้นไม้ แล้วกล่าวกับพรานเบ็ดผู้ต๋าแตกว่า อักขี ภินนา ปะโต นัตโถ สักขี เคเห จะ พันตะนัง อุภะโต ปะทุฏฐะกัมมันตา อุทะกัมหิ ทะลัมหิ จะ แปลว่าต๋าของเจ้าก็แตก ผ้าของเจ้าก็หาย และในเรือนของเปื้อนก็มีก๋านทะเลาะกั๋นผิดกั๋นเนาะ ก๋านงานหรือก็เสียหมดตึงสองตาง คือทั้งในน้ำและบนบก บรมศาสดาเล่าเรื่องนี้จบแล้ว ทรงสรุปว่าพรานเบ็ดในครั้งนั้นก็เป๋นพระเทวทัต รุกขเทวดาก็เป๋นพระพุทธองค์นั่นแหละ สาระจากธรรมะเรื่องนี้ จาดกเรื่องนี้ ว่าความโลภ ความตระหนี่ ความหันแก่ตั๋ว เหล่าเนี้ยเป๋นภาวะตี้เป๋นเปื้อน เป๋นญาติ เป๋นปี้ เป๋นน้องกั๋นทั้งนั้น และชอบไปไหนมาไหนตวยกั๋น เมื่ออย่างใดอย่างนึ่งเกิดขึ้นในใจ๋ของผู้ใด ผู้นั้นก็จะได้แถมสองอย่างตี้เหลือเป๋นของแถม ก็ติดมาตวย และเมื่ออย่างใดเกิดขึ้นแล้ว จะทำหื้อผู้นั้นก๋ายเป๋นคนละคนไปเลย คนตี้เกยใจ๋ดีก็จะก๋ายเป๋นคนใจ๋ดำ คนตี้เกยใจ๋สูงก็จะก๋ายเป๋นคนใจ๋ต่ำ คนมีน้ำใจ๋ก็จะก๋ายเป๋นคนแล้งน้ำใจ๋ คนตี้น่าคบ น่าเคารพ น่านับถือ ก็จะก๋ายเป๋นคนบ่น่าคบ บ่เคารพ บ่น่านับถือ คนตี้น่านับถือก็จะก๋ายเป๋นคนบ่น่านับถือ ภาวะเหล่าเนี้ยเกิดขึ้นมีขึ้นแล้ว ย่อมทำหื้อหน้ามืดต๋ามัว หันแก่ตั๋ว หันแก่ได้สารพัด ทำหื้อผ่อบ่หันอัตถะ คือเรื่อง และหันธรรมบ่หันแก่ตั๋ว คือบ่หันดี บ่หันชั่ว บ่หันถูก บ่หันผิด บ่หันข้อเท็จจริงตี้ควรเป๋น มีโต้ษนักหนา คนโลภ คนตระหนี่ คนหันแก่ตั๋ว จักประสบความตุ๊กข์ยาก ความบ่สบายก๋าย บ่สบายใจ๋ และมีวิตกกังวลมากกว่าคนปกติมากมายหลายเท่านัก และจะบ่มีอิสระมากนัก เพราะถูกพันธนาการได้ด้วยภาวะเช่นนี้ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย จึงนำมาเสนอ ญาติโยมสาธุชนนำไปคิดพิจารณา จักบ่ได้ถลำผิดพลาดคลาดเคลื่อนจากความเป๋นจริง น้ำธรรมคำสอนจากรายการเสียงธรรมก่อนหลับต๋า เป๋นประจ๋ำทุกวันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัสนะ ทุกวันทุ่มซาวเถิง 2 ทุ่ม ก็ถือว่าเป๋นอาหารใจ๋กับทุกคนตี้ได้ตั้งใจ๋ฟังกั๋นเป๋นประจ๋ำอยู่แล้ว บุญจากก๋านฟังธรรมะเป๋นอาหารใจ๋ แต่ก่อนจะหลับจะนอนก็ถือว่าได้สร้างสิ่งตี้ดีตี้งาม ตี้เหมาะตี้ควรกับตั๋วกับต๋นเฮาทุกคนน่ะนะ ว่าจาย ว่าญิง ว่าใหญ่ ว่าน้อย สิ่งต่างๆ เหล่านี้เป๋นสัจธรรมตี้ทุกคนสามารถสร้างเสริมเพิ่มเติมกับตั๋วกับต๋นเฮาเป๋นประจ๋ำ ทำทุกวัน ปฏิบัติทุกวัน ก็จะทำหื้อเฮาต้านตังหลายมีความเข้มแข็ง สามารถฟันฝ่าอุปสรรคได้ทุกเวลาและนาที สิ่งต่างๆ เหล่านี้เป๋นสัจธรรมตี้บัณฑิตชน คนผู้รู้ท่านกล่าวเอาไว้ อยู่ในสังคมแห่งก๋านอยู่ร่วม เฮาต้องมีก๋านเสียสละ ปัญหามีไว้แก้ บ่ใจ้มีไว้กุ้มเนาะ คนตี้มีสติ ก็ควรจะมีสติมั่นคง สัมปชัญญะ มีปัญญากำกับ ร่วมใจ๋กั๋นเสียสละ ทั้งส่วนรวมและส่วนตั๋ว ยิ่งภาวะบ้านเมืองเฮาเป๋นจาเอี้ย เฮาก็ต้องจ้วยกั๋น โดยก๋านใจ๊หลักธรรม ใจ๊หลักธรรม หลักสารานิยธรรมหกนะ เข้าไปตั้งก๋ายประกอบด้วยเมตต๋า เข้าไปตั้งวาจ๋าประกอบด้วยเมตต๋า เข้าไปตั้งจิตใจ๋ประกอบด้วยเมตต๋า เข้าแบ่งปั๋นลาภตี้ได้มา มีความหันเสมอกั๋น และสุดท้ายก็มีศีลเสมอกั๋น จึงนำมาเสนอหื้อญาติโยมได้ฟัง พระสงฆ์เสียสละความสุขในด้านรูปวัตถุ แสวงหาความสุขด้านจิตใจ๋ แล้วบำเพ็ญพจน์ ข้าราชการใหญ่น้อย ตั้งแต่ระดับต่ำเถิงระดับสูงสุด เสียสละก๋ำลังก๋าย ก๋ำลังความกึ๊ด มุ่งทำกิจก๋านหน้าตี้ บ่หวังวัตถุตอบแตน นอกจากไปจากฐานะตี้ตนควรจะได้รับ แพทย์ก็มุ่งขจัดตุ๊กข์ บำรุงสุขหื้อผู้ป่วย ช่วงนี้ก็ทำงานหนักมากๆ หันใจ๋ หื้อก๋ำลังใจ๋ คุณหมอ คุณพยาบาล ตึงจายตึงญิงเน่อ บ่ฉวยโอกาสเอาคนป่วยเจ็บเป๋นตี้หากิ๋นนะ ตุลาการ นักกฎหมาย เสียสละความลำเอียง ผดุงความเป๋นธรรมต่อเพื่อนมนุษย์ทั่วหน้า บ่ยอมหื้อตราชูเอียงซ้าย เอียงขวา เอียงหน้า เอียงหลังนะ คุณครูเสียสละตั๋วอย่างตี้บ่ดี มีความฮู้เพื่ออนาคตของชาติ ตำรวจมุ่งปราบผู้ร้ายตี้ก่อกวนความสงบสุขของประชาชน หันความเดือดร้อนของประชาชนเหมือนความเดือดร้อนของครอบครัวตั๋วเก่า จะไปข่มเหงเต๋งเต๊ก ข่มเหงเต๋งแปร่นะ ทหารทำตั๋วเป๋นรั้วของชาติ บ่ยอมป่อยหื้อศัตรูทำร้ายบ้านเมือง ผู้แทนฮักษาผลประโยชน์ของราษฎรในท้องถิ่นตี้ตั๋วได้ลงฮับใจ๊เนาะ ยิ่งกว่าของตนเอง บ่ถือโอกาสทำสิ่งอื่นนอกจากหน้าตี้ผู้แทน ราษฎรเต๋มขั้น อ้ายแก้ว อ้ายคำ อ้ายมี อ้ายมา ตาสีตาสาเนาะ มุ่งหน้าประกอบอาชีพในตางสุจริต ฮู้จักสิทธิของตนเองและของคนอื่น บ่ก้าวก่ายหน้าตี้ของกั๋นและกั๋น ถ้าประเทศใดได้รับความร่วมมือ มีก๋านเสียสละก๋ำลังก๋าย ก๋ำลังทรัพย์ ก๋ำลังความกึ๊ด และก๋ำลังปัญญา มุ่งทำต๋ามหน้าตี้ ประเทศนั้นย่อมได้รับความสุข และมีความเจริญก้าวหน้าโดยลำดับ บ่สงสัย ก๋านเสียสละนั้นน่ะ เมื่อจะกล่าวโดยสรุป มีอยู่สองอย่าง เสียสละวัตถุภายนอก และเสียสละวัตถุภายใน เสียสละวัตถุภายนอกก็ได้แก่เงินคำก่ำแก้ว ข้าวป๋าอาหารเนาะ เสื้อผ้ายาบ้านเนี่ยนะ อันนี้จ้วยเหลือกั๋น ตี้ป่วยก็ขอหื้อหาย ตี้สุขสบายก็ขอหื้อรุ่งเรืองรุ่งโรจน์นะ เพราะฉะนั้นก๋านเสียสละกิเลสภายใน หมายเถิงก๋านเสียสละความชั่ว ความขี้คร้าน เวลาเปิ้นทำบ่ทำ บ่ว่าจาวบ้าน บ่ว่าจาววัด บ่ว่าหน่วยงานองค์กรเนาะ เวลาเจ้านายหรือหัวหน้าฝ่ายก๋ำไม้กวาดอ่อนไม้กวาดแข็ง เตียวหั้นเตียวนี่แลบ คนตี้อยู่ใต้บังคับบัญชา อายุน้อยกว่าก็น่าจะพี่นอบพี่เนาเอาใจ๋ใส่เนาะ ดันไปแข็งกระด้าง อวดฮู้ดู อวดความฮู้ หัวดื้อหัวดี หัวดื้อหัวเด่น หัวด้านเนาะ บ่ยอมฟังเหตุผลคนอื่น เปิ้นไปร่วมกั๋นจ้วยกั๋น ตั๋วก็บ่ไป เป๋นคนแข็งกระด้าง ตลอดเถิงโลภะ โทสะ โมหะ อันเป๋นความเศร้าหมองของจิตใจ๋ เป๋นต้น ก๋านเสียสละวัตถุภายนอก ต้องอาศัยก๋านเสียสละภายใน จึงจะได้รับผลเต๋มตี้ ถ้าใจ๋บ่เสียสละด้วย ย่อมก๋ายเป๋นความเดือดร้อน เพราะมีความเสียดายและเสียใจ๋บ่ฮู้หาย ก๋านเสียนั้นพุทธเจ้าทรงสอนหื้อเสียสละ ยิ่งตี้ง่ายไปหาสิ่งตี้ยากนะ สิ่งตี้ง่ายไปหาสิ่งตี้ยาก สิ่งตี้บ่จ๋ำเป๋นไปหาสิ่งตี้จ๋ำเป๋น สิ่งตี้มีก้าน้อย เปื้อหาเป๋นสิ่งตี้ก้ามากโดยลำดับ สมดังกำกลอนสอนใจ๋เอาไว้ว่า เสียสละทรัพย์เพื่ออวัยวะ เสียสละอวัยวะเพื่อชีวิต เสียสละชีวิตเพื่อธรรมะ ก๋านเสียสละนี้เป๋นรากแก้วของพุทธศาสนา พุทธศาสนาจะตั้งอยู่ได้ จะตั้งอยู่บ่ได้ จะเจริญ จะเสื่อมก็เพราะว่า ก๋านเสียสละ ก๋านเสียสละจึงบ่ฮู้ ก๋านเสียสละบ่ได้ เสียอะหยังบ่ฮู้ สู้ก๋านเสียสละบ่ได้ ขอหื้อต้านสาธุชน ต้านผู้ฟังตังหลาย นำไปเป๋นอาหารใจ๋ ก่อนจะหลับจะนอนในค่ำคืนนี้ น้ำธรรมกำสอนในจ๋ำนวน 84,000 พระธรรมขันธ์เนี่ย เฮาก็รังสรรค์เลือกสรรเอาสิ่งตี้ดี ก่อนหลับก่อนนอนก็สัจจะอธิษฐานว่า ก่อนจะหลับจะนอนในคืนนี้ ข้าพเจ้ากระผมดิฉันเนาะ ก็ตั้งกัลยาณจิตว่า จะทำดี จะทำดี จะละชั่ว ละชั่ว จะได้ทำสิ่งตี้เป๋นมงคลกับตั๋วกับต๋นอยู่เป๋นประจ๋ำ บ่ได้ขาด บ่ได้เกิน บ่ได้หื้อหนักเกินไป บ่หื้อชะล่าใจ๋จ๋นเกินไป จะทำหื้อเฮาต้านตังหลายได้มีจีวิตตี้ราบรื่น มองกั๋นในแง่ดี สามัคคีจะยั่งยืน จีวิตจะราบรื่น เพราะว่ามีพื้นก๋านศึกษาดี บัณฑิตชนคนผู้รู้กล่าวเอาไว้เป๋นคาถาประจ๋ำประจ๋ำว่า ก่อนท่านจะนอนภาวนาสาธุพระ ว่านะมะพะทะก่อนสามหน เป๋นหัวใจ๋นะโมเตโชชัย ป้องกั๋นภัยยามหลับบ่อับจ๋น เมื่อจักล้างหน้าก็อย่าล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน ต๋ำราว่าเป๋นมหาชัยมงคล ทิพมนต์คุ้มกั๋นอันตราย จะจากเรือนครันไกลไกลตี้อยู่ เถิงประตู๋ยืนหยุดจุดตี้หมาย ภาวนาสุขโตโพธิญาณ แล้วผันผายได้พิพัฒน์สวัสดี อิจจะภะกะสะมะปะทะมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตพายร้ายกาลี เสกเจ็ดทีขับไล่ไม่แผ้วผ่าน พุทธสังมังคลังโลเก อย่าเฉไฉนี้คาถามหาศาล ช่วยป้องปัดพยันอันเป๋นมหาศาล เป๋นมงคลคุ้มกั๋นอันธพาล เถิงรุกรานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย ช่วยป้องปัดพยันอันตราย ทั้งหญิงชายเมตตาปราณีเอย อันเนี้ยญาติโยมทุกคืนถ้าท่องได้ ถ้าใผใค่ได้บทท่องนี้ บทสวดนี้ก็วันตี้ 9 เนาะ ปะกั๋นตี้วัดเจ็ดลิน จะได้ไปวัดดอยสุเตพ ร่วมกับต้านพระมหาพิษณุ ใผใค่ได้บ่าม่วงแผ่นก็ไปฮับกั๋นตี้วัดเจ็ดลินเนาะ จะได้ไปกิ๋นไปตาน ก็ถือว่ามีโอกาสแล้ว ฟ้าเปิดแล้ว สวรรค์เปิดแล้ว สวรรค์อยู่ในอก หม้อนรกอยู่ในใจ๋ ความสุขก๋ายสบายใจ๋ อยู่ตี้เฮาทำ ทำบุญหยาดน้ำ กิ๋นตานหลวงหลาย จักได้สบาย เกิดสุขภายหน้า เรื่องของวัด ของอันวิทยุ 96 มูลนิธิพระครูบายางกวง เปิ้นก็จะมีก๋านบูรณะกุฏิหรือหอประชุมในส่วนรวมเนาะ ก็มีโอกาสก็ไปกิ๋นไปตานกั๋นได้เนาะ ทำบุญกั๋นได้ตี้วัดยางกวง ต้านพระครูวัดวังสิงห์คำก็ได้ ว่าตี้วัดทางลำปูน ก็ตี้อาตมาภาพนี่ก็ได้ รวบรวมปัจจัย แต่ละคืน แต่ละคืนวันศีลวันพระ เปิ้นก็มีก๋านเตสนาธรรมเนาะ ปี้น้องเจียงใหม่ ตี้เป๋นแฟน FC ของครูบาอาจ๋ารย์แต่ละต๋น แต่คืนตี้ผ่านมาก็ต้านพระครูปลัดทนงเนาะ วันพระหน้านี่ก็พระครูปลัดธีนวัฒน์นะ อดีตสามเณรธรรมาสน์ทอง ลูกคอเก้าจั๊น 16 จั๊นอะหยังหั้น เปิ้นก็โฆษณาประชาสัมพันธ์ เฮาก็ฟังกั๋นไปเนาะ ก๋านฟังธรรมะทุกระดับ ทุกครั้ง ทุกโอกาส มีกำตี้สัญญัติเนาะ สัญญัติหรือติงเอาไว้ว่า นับถือพระพุทธอย่าไปสะดุดทองคำ นับถือพระธรรมอย่าไปถูกใบลาน นับถือพระสงฆ์อย่าไปหลงลูกจาวบ้าน มันจะมีปัญหา มันจะมีครหาเนาะ หลายเรื่องหลายรส ยิ่งปัจจุบันวันนี้ ดูพระ ดูชายให้ดูเสียสละ ดูพระให้ดูตี้ความอดทนนะ ดูป้อจายอยู่ตี้ก๋านเสียสละ ดูผู้นำอยู่ตี้ก๋านเสียสละ ดูพระอยู่ตี้ความอดทน มานะบากบั่นเพียรพยายาม วิริเยนะทุกขมัจเจติ คนจะล่วงตุ๊กข์ได้ก็เพราะว่าความเพียร ญาติโยมสาธุชนได้ยินได้ฟังรายก๋านนี้ก็สามารถโทรศัพท์ทักทายกั๋นเข้ามาได้เนาะ แล้วก็จะไปลืมเน่อ ร่วมเป๋นเจ้าภาพกฐินสามัคคี 2564 ก๋องละ 29 บาทนะ ก๋องละ 99 บาทนะ มีโอกาสก็กิ๋นก็ตานกั๋นได้ เบอร์โทรศัพท์ 061 547 6539 จะทำบุญตางธนาคารกรุงไทยก็ได้ สาขาโลตัสป่าซางก็ 798 002 1894 798 002 1894 รายก๋านธรรมะอาตมาภาพนี่ก็เป๋นรายก๋านธรรมะล้วนๆ เอานิทานพ่อง ชาดกพ่อง มาสาธกยกหื้อญาติโยมฟัง จะไปนึกว่าเณรสอนสังฆราช ป๊าวมาขายสวนนะ บางคนบางท่าน บางรูปบางองค์ก็ เปิ้นก็อู้กั๋นอยู่เป๋นประจ๋ำ สับกั๋นไปสับกั๋นมา อาหาร เจริญปอนแม่ล่า เจ้า อันได้ยินชัดเจนเนาะ เอา มันยังพดไปแม่โจ้บ่ได้ ก๋ำลังใจ๋เน่อแม่เน่อ เจ้า แม่ล่าบ้านแม่โจ้ สักวันจะไปแอ่วก่อน ได้ไปหาท่านรอง อาจ๋ารย์รองเมินละนะ ตั้งแต่ครูบาเสียไป วัดแม่โจ้เนาะ วัดวิเวก เป๋นละอ่อนก็พัดเว่อพัดว่าอยู่ต๋ามหมู่เนี้ยนะ แม่โจ้ วิเวก ห้วยเกี๋ยง ป่าบงนี่ วังป้องนั่นแต่ก่อนนะ ตุ้งหมื่นน้อยเนี่ย แต่ก่อนก็ไปมาหาสู่กั๋น บ่าเดี่ยวนี้มันตั้งแต่โควงโควิดก็ เปิ้นก็บ่ได้มาหาเฮา เฮาก็มาหาเปิ้น เปิ้นก็ผ่อเฟซเฮา เฮาก็ผ่อเฟซเปิ้น ท่านอาจ๋ารย์วัดตุ้งหมื่นน้อย ท่านอาจ๋ารย์วัดตุ้งปากเกร็ดเนี่ย ท่านพระครูโสภณ เปิ้นก็เสียไปแล้วนี่เนาะ ปู๊น ต้าเกวียนนะ ต้าเกวียนก็ไป อันนี้ก็เป๋นก๋ำลังใจ๋หื้อทุกคนทุกท่านเน่อ ค่ำคืนวันนี้รายก๋านเสียงธรรมะก่อนหลับต๋า ฟังแล้วเป๋นจาใด เอาไปกึ๊ด เอาไปพิจารณา เฮาดำเนินชีวิตมาเถิงวันนี้แล้ว อาตมาภาพขึ้นเกริ่นรายก๋านว่าเสียงธรรมก่อนหลับต๋า วันนี้เฮาได้ฟังนะ ฟังน้ำฟังธรรม ก่อนจะหลับจะนอนก็รวบสวบรวม สำรวมความกึ๊ดจิตอันเป๋นกุศลว่า ตี้ผ่านมาเฮาเดินทางชีวิตมาได้เดือนตี้ 8 ได้ 2 วัน 7 เดือนกับ 2 วันเนาะ ดำเนินชีวิตเป๋นจาใดพ่อง ได้กำไรกา ขาดทุนกา เป๋นจาใดก็ไตร่ตรองไปเรื่อยๆ อายุ 50 ปี๋ก็เหมือน 3 โมง 60 ปี๋ก็เหมือน 4 โมง 70 ปี๋ก็เหมือน 5 โมง 80 ปี๋ก็เหมือน 6 โมง 90 ปี๋ก็เหมือนทุ่ม 2 ทุ่มไปแล้ว เฮาเถิงไหนก็เถิงหั้นน่ะ ตึกไหนก็ตึกหั้น หญ้าเสี้ยงก็มาอิ่ม วันนี้สมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อนเน่อ รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา สทาโสตถี ภวันตุโว อายุ วัณโณ สุขัง พลัง ขอเจริญ